ఉంది పోడు ఎవడు కావచ్చు ఎట్లుండే పొడిచేడు పొందు మెరుగేడు రేఖలు మా వల్ల మామ కన్నా చంద మామ కన్నా మంచుంటే గారి నా భర్తరా రాజు వల్లయ్యకు మత్తలే పాయే పోడు ఎవడో మనసు లోపల మేడలమ్మ ఎప్పుడు అనుకుంటుందో రాజు వల్లయ్య ఏమన్నాడు ఓబామా చిన్న భార్య మేడలమ్మ ఎవరు అనుకున్నామమ్మా ఓబామా చిన్నదానా కురంగి కుల సఖియానా భార్య మేడలమ్మ ఎవరనుకున్నావు బామా నీకు చేతబట్టి చేసుకున్న నీ భర్తను నీ భర్త వల్లయ్య బామా నీ భర్తన వల్లయ్య రంగరే భార్య మేడలమ్మకు గర్వంతం వచ్చి భార్య మేడలమ్మ ఏమంటున్నది ఒరేయ్ గొల్లోడా నా పాపమే తలిగను నా అన్నదమ్ముల పాపమే తలిగను అగో ఇప్పటికైనా అప్పటికైనా ఎజ్జోడు మొగడాని ఎజ్జోడు మొగడాని ముడిపియరాదు ముసలోడు నా మొగడాని ముట్టిపోటు ఒడవరాదు బక్కోడు నా మొగడాని బదులాము చెయ్యరాదు అన్ని కుట్రోడు నా మొగడాని పడుతోడు ఎప్పరాదు పడుతోడు నా మొగడాని ఎప్పటికి పరిగాశమాడరాదు పొట్టోడు నా మొగడాని కోరు పెట్టరాదు మూడు ముళ్ళ బంధం ఆడవాళ్లకు 7 అడుగుల బంధం అన్నడు దేవుడు మగవాడు ఎక్కడ పుడతాడో ఎవరకు తెలవబోదమ్మా ఆడది ఎక్కడ పుడతాడో ఎవరకు తెలవబోదు బ్రహ్మదేవుడు అనటోడు 3 ముళ్ళ బంధం 7 అడుగుల బంధం వరకులడాట దేవుడు మెడ లోపల 3 ముళ్ళు పట్టనాడు తెలిసినాడు ఏమనుకుంటారు అన్నల రాజ్యము అడవి రాజ్యము కొడుకుల రాజ్యము కొండ రాజ్యము చేసుకున్న రాజ్యము రాజ్యం అన్నారు మొగన్ని కాదన్నాడది మొత్తుల్ల మోతాయి పుడుతుంది భర్తను కాదన్నాడది బండల్ల బండాయి పుడుతుంది మంచాన వారే రల్లాయి పుడుతుంది కోడకు వారే బల్లాయి పుడుతుందాట నీరే వెళ్ళ లోపల గుడ్లకు పలై పుడతారాటనమ్మా మేడలమ్మకు గర్వంతం వచ్చి ఏమనుకున్నది అప్ప కొల్లోడా నా శాపనే తలిగిందో నా అన్నదమ్ముల శాపనే నీకు తలిగిందో ఓడు బంజార వీణ ఓడు తీసుకొచ్చినవు పర్వతాల కొండ వీణ నన్ను పట్టింటే నాయ ఉంచి కొల్లోడా కొల్లోడ కొల్లవాడా మేడలమ్మ అయితే ఒరే గొల్లోడ నన్నవంతరాన 4 రోగాలు లేచినవి వారి నా శాపనే తలిగను నా వసాపనే తలిగను నా యసాపనే తలిగను నా అన్నదమ్ముల శాపనే నీకు తలిగను నన్ను ఓడు బంజాల మీద ఓడించుకొని వజ్రం నాశనం అయిపోతాం అంటున్నది భార్య మేడలమ్మ ఎన్నో పరమాత్ముడు అటువంటి రాజు వల్ల ఈ కార్యాలు కొర్రబడ్డాయి ఆడవానికి ఇంత హరికోపం పని చెయ్యబోదు ఇప్పటికైనా కానీ ఎనకడి పెద్దలేమన్నారు ఆడిదానికి కోపము రావాలి నేను రావద్దంటలేరు కానీ ఆడవాళ్లకు కోపం
కోపం అంతే అటువంటి అరిగట్టికి మంట పెడితే పురుగుని కూడిదైనట్టు ఆడోళ్లకు కోపం రావాలి అప్పుడే సల్లారారే చేతుకున్న మొగన్ని అనరాని మాటలన్నా ఆడదాన్ని దాన్ని అటువంటి ఏమి చేసిన పాపమే లేదు మేడలమ్మ మూడు ముళ్ళ బంధం మనది 7 అడుగుల బంధము బామ భర్త నన్నరు భార్య నన్నరు బామ ఓ బామ చిన్నదానా నా రోగం పాడుగాను నా రోగం మీన వన్ను బామ నా రోగం మీన దుమ్ము బామ నాకు నడవంతురానా నాకు 4 రోగాలు లేచినాయి ఊకుంటే పురుగులు రాలుతున్నాయి లేస్తే మల్లెలు ఊరుతున్నాయి బామ ఓ బామ మేడలమ్మ ఎప్పటికైనా గాని అన్నము లేకపోతే మానవుడు 6 రోజులు బతకచ్చు గాని నీళ్లు లేకపోతే మానవుడు నిమిషంలో చచ్చిపోతాడు ఏడికన్నా పోయి సారడు నీళ్లు తెచ్చినట్టయితే నా ప్రాణం దక్కుతుంది లేకపోతే నా ప్రాణం పోతుందమ్మా ఓ మేడలమ్మా కల్లా బలియ మేడలమ్మ ఏమనుకున్నది అరే పోడా నా శాపన జరిగింది పున్నానికి పుట్టిపోతాం అమాసకైపోతాము తూర్పు గాలి పెడితే పడవడికి జోగుతున్నాడు పడవడి గాలి పెడితే దేవుడు తూర్పుకు జోగుతున్నాడు ఉల్లాకు సందము దేవుడు చొప్పాకు సందము దేవుడు సోగుతున్నాడట మరి బలియ మేడలమ్మ ఏమనుకున్నది మరి ఇప్పటికైనా కానీ ఎక్కినోడు మొడాని ఎక్కిరియరాదు గుడ్డోడు మొడాని గురిపియ్యరాదు ఈ గొల్లోడు ఈ అల్ల ఇంట్లో ఉన్నట్టు రేపు మా ఇంట్లో కలుతాడు అటువంటి సాగుదాలకు ఒక కోరిక అంటారు సాగుదాలకు సారడు నీళ్ళు అడుగుతున్నాడు కాబట్టి ఏడికన్నా పోయి నేను అటువంటి నీళ్లు తెచ్చి వీరి మొద్దు మొక్క మీన వారవద్దనంటున్నది ఈ బలియ మేడలమ్మ గొల్లోడ ఇక నీకు నీళ్లు తెత్తను ఇక్కడనే సావురా అన్నది కంచుకోరి పింద పట్టుకున్నది కలికి సోమనాల బాయికి అరగంట 5 నిమిషాలల్లో పోయి నీకు నీళ్లు తెత్తనా అని బలియ మేడలమ్మ చూడుంది నాయన రాజులు మెచ్చాడు రైక దొడిగింది భగవంతుడు మెచ్చాడు బట్ట కట్టుకున్నది అటువంటి బిందె సంకర లోపల పెట్టుకొని నీళ్ళ కొరకంట అటువంటి కలికి సోమనాల బాయికి ఎట్లా పోతున్నది బలిజొల్ల పిల్ల ఎట్లా పోతున్నది ఎన్నెలకు వచ్చిన చున్నల బండే నగదారిలో చున్నల బండే నగదారిలో
దేవుడు రారాజు మల్లయ్య బలియ మేడరమ్మ పోయేది పోగట దేవుడు కండ దూషిండు వచ్చే బలియదాన నీకు ఇంత అహంకారం అని అహంకారం అడుగు వట్టింత గౌరవం గంగతోడి వట్టియకపోతే నేను రారాజు మల్లయ్యను కాదు నా మై మెదలవదే పామారి అటువంటి పరమాత్ముడు అటువంటి చిన్నమ్మ గంగదేవి చేశారు ఓ చిన్నమ్మ గంగదేవి రాయే గంగా చిన్నమ్మ నీ బంధవంతుని జోజుకులం అమ్మ నీ కన్న ఎక్కువ నాకెవరుడేరు నా కన్న ఎక్కువ నీకెవరుడేరు నీ తోడంతానికి అహంకారం దూచినవా నా తల్లి నన్ను అనరాని మాటలన్నది అటువంటి నన్ను అనరాని మాటలని సారెడు నీళ్లు ఎమ్మంటే కలిగి సోమనాల బాయి మీద వస్తున్నది నా తల్లి గంగదేవి నీ కోడలకు నీళ్లు మాత్రం దొరకనీయవోకు గోరంట పూలోర గోరాలెండిపోవాలి శరిగా పూలోర చెరువులెండిపోవాలి నా తల్లి గంగదేవి నా తల్లి మూట నీళ్ళని కిందికి చేసి ఉసుక చెప్పని నీతికి చెయ్యవే నా తల్లిని గంగకెప్పుడు గంట పెట్టిండో రారాజు మల్లయ్యా పాదాలలో లోపల ఉన్న పండుకున్న గంగదేవి కన్న కొడుకు పరపు ఎప్పుడు ఇన్నదో గంగదేవి గోరంట పూలే గోలారెండి పోవాలి చెరుగ పూలోనే చెరువులెండి పోవాలి అగో నీ మహిమ ఎంతో చూపుమాని రారాజు మల్లయ్య గంగదేవికి దండం ఎప్పుడు పెట్టాను కొడుక కొడుక నా కొడుక రారాజు మల్లయ్య కొడుక కొరకచ్చిన కోడలెంత కొడుక కన్న కొడుకవు నువ్వురా రామయ్యమారి గంగదేవి ఆది పరాశక్తి లోకమాత 26 చేతుల ఈరమాత 26 చేతుల ఆది శక్తి 16 చేతుల మూలకర్త అమ్మవారు గంగదేవి కోరడు బండారు పిడికడి యాపాకు పట్టింది ఆర్తికి పెట్టింది
బాయిల వీణ చెరువుల వీణ కొడుతుంటే గోరంట పూలోల గోరాలు ఎండిపోతున్నాయి పత్తి పువ్వులోల బాయిలు ఎండిపోతున్నాయి శనిగ పువ్వులోల చెరువులు ఎండిపోతున్నాయి ఓ పెద్దరాల భయమేడలమ్మ నాయనబడి విరోపల ఏనాడు తిరుగుతున్నదో ఎన్ని అటువంటి ఎన్ని రాజాలు తిరిగిన గాని ఎంతగాడి తిరిగిన గాని సారెడు నీళ్లు దొరుకుతలేపునైనా భయమేడలమ్మకు గుండెలకు బెల్లవన్నయి కార్యాలు బోర్ల పడ్డాయి అది విరోపల ఏనాడు తిరుగుతున్నదో అబ్బ ముసరోడు వాడు చచ్చినోడు కాదు బతికినోడు కాదు ఎవరి మీద మన్ను పోయ్యా వాడిని చేసుకొని నేనేమి సుఖపడ్డా నన్ను చేసుకొని వాడేమి సుఖపడ్డాడు అమాసకు అయిపోయే ముండ కొడుకు పున్నానికి పుట్టిపోయే ముండ కొడుకు మరి వాడు చచ్చనా అటువంటి వాడు చచ్చిన పాపం నాకు జరుగుతుంది కావచ్చు నేను వాడి లోపల తిరుగుతా నాకు ఎక్కడ నీళ్లు దొరుకుతలేకపాయే ఒరే అన్నరారా విరోరి అన్నరారా అన్నరారా విరోరి అన్నరారా అన్నరారా అయ్యో మీ మీన మన్ను వాడా అన్నరారా మీ మీన దుమ్ము వాడా అన్నరారా ఆట వీర మన్ను వయ్యా అన్నరారా ఆటలాడు ఓడి అన్నరారా ఓడుకోని అన్నరారా అన్నరారా ఆట లోపల ఓడుకోని ఓడు వంచార వీర నన్ను ఓడిసిరన్న బపకారి ముండ కొడుకు నన్నంత గడిసిరి దానికి దగ్గ వేషం కొడతానని దేవుడు ఆనాటి దినము లోపల ఒక్క దుడ్డెల మల్లయ్య అవతారం కట్టుకోని దుడ్డెల మల్లయ్య అవతారం కట్టిండు దేవుడు అగో 7 అటువంటి దుడ్డెల ఎంబడి పెట్టుకొని అగో దుడ్డెల ఎంబడి తిరుగుతున్నాడు రారాజు మల్లయ్య రాజు మల్లయ్య దుడ్డెలు ఎంబడి ఏనాడు తిరుగుతున్నాడో అడవి లోపల ఉన్న భయమేడలమ్మ అగో దుడ్డెల పిలగాన్ని కళ్ళ తోడు చూసింది అబ్బా దుడ్డెలగా ఎత్తుకున్నాడు ఎత్తలాగిరున్నాడు అగో ఇప్పటికైనా అప్పటికైనా గాని అటువంటి ఆడవాళ్ళు ఏమనుకుంటారు మరి నా మొగడు ముసలోడు అమాసకు అయిపోతాడు వాడు పున్నానికి పుట్టిపోతాడు గొల్లోడు ఈ అల్ల ఇంత రేపు మంచి వాడిని చేసుకొని నేనేమి సుఖపడ్డానే అన్ను చేసుకొని వాడేమి సుఖపడ్డాడు ముసలోని మురిసి ముద్దు పెట్టుకుంటే తుంపిర్లే పాడుపడతాయి కానీ చక్కదనం ఏమన్నా ఉంటదా ఈ ముసలోడు పాడుగాను ముసలోడు అక్కడ సావని ఈ దుడ్డలోని ఎంబడి దుడ్డలోని వేసుకుంటే సక్కరాగా దాస్తాడనుకున్నది ఆ మేడలమ్మ నచ్చిన మొగోడు గిచ్చిన దారు కోరుకున్న మొగోడు కొంగు పట్టదారు కాగితగల్ల మొగోడు కన్ను కొట్టేదారు మనసుకు నచ్చిన మొగోడు మందిర కూకుండి లేచిపోయిన దారు ఆగొద్దులో పిల్లగాడు ఎంతో ముద్దుకున్నాడు అనుకోని ఆడుకుంటా పాడుకుంటా మళ్ళీ మేడలమ్మ దుడ్డలయ్య వేడికి ఆడుకుంటా పాడుకుంటా అమ్మలాలో దేవుడు అమ్మలాలా ఆడుకుంటా పాడుకుంటా అమ్మలాలో దేవుడు అమ్మలాలా
అడుగుతాను నీళ్ళు ఎక్కడున్నాయా నీకు తెలియదా నీళ్ళు కావాలని నా దగ్గరికి వచ్చినావా నీళ్ళు కావాలని నా దగ్గరికి వచ్చినావా మరి నీళ్ళు ఇచ్చినాక నాకేమిస్తావు అబ్బా బుద్ధిస్తావు మరి నా పోయి ఉంటుంది నాకు లగ్గమా కాలేదు నీకు అయిందా నీకు కూడా కాలేదు నాకు కూడా కాలే అదో బలియ మేడలమ్మయ్య అన్నది నువ్వు ముద్దుకున్నవయ్యా నేను పెళ్లి చేసుకుంటా అగో అటువంటి ఎల్లడి రోజు లోపల నిన్ను మీరు పెళ్లి చేసుకున్నదాన్ని కావాలి పేరేంది నీ రాజ్యం పేరేంది నీ దేశం పేరేందో అన్నది కల్లనైన్న అటువంటి దుడ్డెల మల్లయ్య ఆనాడు దినము లోపల బలియల్ల పిల్లతోటి ఓ పిల్ల నా పేరు దుడ్డెల మల్లయ్య అంటారు నీ పేరు పేరు పెట్టల్లవోను ఇంటికాడ మల్లిగాడే అయ్యో నా పేరు మల్లయ్య నా వయ్య పెట్టే పేరు మరి నీతో ఉంటేనేమో రాలేకపోతేనే పో అంతే అంటావా దొరుకుతలేరు అగో నీ పేరు పెట్టల్ల ఓరు ఇంటికాడ నా మగడు మల్లిగాడే నువ్వు మల్లిగాని వేరా ఈ మల్లిగాడన్న పేరు తీసే ఈ మంచిగా లేదు మల్లిగాడన్న పేరు తీసేస్తే నీ బడి బడి వస్తానంటున్నది రారాజు మల్లయ్య ఏమన్నాడు అటువంటి నా వయ్యవే పెట్టిన పేరు నేనెందుకు తీసేస్తా ఉంటేనేమో రాయ పిల్ల లేకుంటే ఒమ్మన్నాడు అదో ఈ మల్లిగాడు పాడుగాని మల్లిగాని పేరన్నది మంచిగా లేదు ఇక వీడు నాకెందుకని బింద పట్టుకొని బారా బయలుదేరినాదే రావా అడవి లోపల బారా అడవి లోపల బింద పట్టుకొని అటువంటి కరకర కరకర కన్నీరు పెట్టుకుంటా ఏనాడు వెళ్ళిపోతున్నదో అబ్బా భార్య మేడమ్మ అటువంటి నా సంగతి నీకు తెలవదే నేను తలుచుకుంటే ఆయన్ని బయలు ఏత్త బయలు బట్ట పేగులు ఏత్త తూర్పును పడవలు ఏత్త పడవలను తూర్పును ఏత్తా నా సంగతి నీకు తెలవా ఓదు రామా రామో పెట్టుకొని పుల్ల గుర్రం మీద కూర్చుండి దేవుడు ఏనాడు దుర్గవేషం మీద పోతున్నాడో బలిగల్ల పిల్ల బలియ వీడలమ్మ అటువంటి దుర్గొల్ల పిల్లగాన్ని కన్న చూసింది అటువంటి దుర్గొల్ల పిల్లగాడు ఎంత ముద్దుకున్నాడు ఎంత లాయిరున్నాడు ఈ పిల్లగాన్ని చూడబోతే పొడి చేడిపోతూ మెరుగేడి దియోలే ఉన్నాడు ఇంటికాడ గొల్లోడు నామోడు ముసలోడు వాడు ఉన్నాడో ఊసిండో తెలియదు అటువంటి ఒక్క గొల్లోని కన్నా దుడ్డెల
పిల్లల మల్లిగాని కన్నా అవ తురుకొల్ల పిలగాడు ముద్దుకున్నాడు తురుకొల్ల పిలగాన్ని వేసుకుంటే అవ సత్యరాక బురుకేసి సాత్తడు అనుకున్నది ఆ మేడలమ్మ అగలవాడుకుంటారా ఇన్నా ఎప్పుడైతే మరియ మేడలమ్మ అటువంటి తురుకమున్న పిలగాని దగ్గరికి ఏనాడు వచ్చారో అగో రారమ్మ అని పలుకుతుంటే అటువంటి రాజు మల్లయ్య నాటి దినము లోపల అగో అటువంటి నీ పేరేందని మరియ మేడలమ్మ అడిగింది మరియ మేడలమ్మ యానాడు అడిగేవారకల్లా నా పేరు మలుపు మల్లోజు అన్నాడు మలుపు మల్లోజు అనంగనే మేడలమ్మకు గుండెలకు బెల్లు అన్నాయి కార్యాలు తల్లు అన్నాయి మల్లిగాడన్న పేరు పాడు ఆడయి మల్లిగాడన్న పేరు మీనమన్న ఎత్తిపోయ్యా ఇంటికాడ చూడబోతే నామోడు మల్లిగాడే రాంగా దుడ్డరోడు మల్లిగాడే మరి తురుకొల్లన్న మల్లిగాడని ఉంటదా తురుకొల్లన్న మల్లిగాడన్న పేరు ఉండది పేరు నీకెట్లా వచ్చిందో నాకు చెప్పు అన్నది ఆ మేడలమ్మ రాజు మల్లయ్య అన్నాడు మరి ఆనాడు దినము లోపల నా తల్లి నా తండ్రి అయిన గాని నా తల్లి బీబీ రాంబాయి నా తండ్రి బీబీ నా తండ్రి అయిన గాని మామది శంకు మరి నా అటువంటి నాకు అటువంటి నేను కడుపుల పడక ముందు అవి కొడుకులు కావాలి బిడ్డలు కావాలని ఎన్నో దేవుళ్ళకు మొక్కిండ్రాట అగో తురుక దేవునికి మొక్కిండ్రు అగో నైనా తెలుగు దేవుడు అంటే రాజు మల్లన్న దేవునికి మొక్కిండ్రు తురుక దేవునికి మొక్కిండ్రు అగో వాళ్ళ వరము తోటి నేను పుట్టిన తురుకొల్ల పేరు కలిసే తట్టు అటువంటి తెలుగొల్ల పేరు కలిసే తట్టు మలుకు అంటేనేమో తురుకొల్లది మల్లోజు అంటేనేమో తెలుగొల్ల పేరు అగో మలుకు మల్లోజు అన్నాడు రాజు మల్లయ్య పేరు మీద మన్నువాడా ఈ పేరు మీద దుమ్మువాడా అటువంటి తురుకోడు నాకద్దు అగో నా మొగుడు నాకే కావాలని అడిగి లోపల తిరుగుగా అటువంటి రకర కన్నీరు పెట్టుకుంటా ఎడుచుకుంటా పోవంగా మరి రారాజు మల్లయ్య కన్నతోడు చూసిండు గంగదేవి నాది చేసిండు ఇవేనా తల్లి చిన్నమ్మ ఇక నీ కోడలు అన్న బాధ చాలు ఇక నీ కోడలకు నీళ్లు దొరకనియే గంగదేవి ఎప్పుడు పెట్టాను అవ ఎప్పటోనే నాయన గంగ ఉప్పొంగుతున్నది చెరువు అటువంటి బాయిల చూసిన నీళ్ళే కనబడుతున్నాయి చెరువుల చూసిన నీళ్ళే కనబడుతున్నాయి మరి విశ్వమనాల బాయి కాడ అటువంటి ఒక తల్లి మేడలమ్మ